ভাই রে বা, হে যে বালা, হে অখন নানি অনো ভর্তি অইযিবো। আর তার নানা বাড়ি থাকি থাকি পড়ালেখা করবো। তুমি আমারে জ্ঞান দিও না, বুঝছো নি? তুমার যদি জ্ঞান কাণ্ড থাকতো, তাইলে তুমি অত বড় বেটা অখনো, হ্যাঁ, বেদনা লইয়া যার কি? ও মাই, ইতা করলায় না মানে, বুঝছো নি? তুমি উঠিয়া কইরায়, তে থাকবো, অখানো লেখাপড়া করবো, অখন তার লগ ধরছো। এই পুয়া হুনো, তুমি আর কুনুদিন আমার ভাইর লগে থাকবায় না, বুঝছো নি? আর আমার বাড়িত আইবায় না। তুমার মা অইলো গি আমার দুশমন, কুনু দুশমনর ফুয়া আমার বাড়িত আইতো পারতো নায়। আর তুমার মায় কম করছইন না, বুঝছো? আমারে কতদিন চারর আতর পিঠা খাওয়াইছে। তাইর যন্ত্রণায় আমি পড়ালেখা বাদ দিছি, আর নাইলে অখন মনাই মিয়া বিমানর পাইলট থাকলো নে, বুঝছো? আমি প্রায় সময় লেখালেখি করতাম, পড়ালেখা করতাম, আমি সামনেদি চাইয়া পড়তাম। আর তোর মায় ঘরো থাকি আমার ফিরসালো লেখতো, পিঠির মাঝে লেখতো, "আতা গাছে তুতা পাখি, ডালিম গাছে মৌ, এত লেখালেখি তুমি কও না কথা কেন মনাই মিয়া আমার সাথে", বুঝছো? ভাই রে বা, ইতা অখন মাতরায় কেনে? তুমার নু প্রেম আছে, হিদিন নু কইলায়। এরে বা, এমনে তো তনাই চলের না।